భద్రాద్రి కొత్తగూడెం జిల్లా చర్లమండల కేంద్రంలో పంచాయతీ ఎన్నికల సమయం దగ్గర పడుతుండటంతో ప్రచారాన్ని ముమ్మరం చేసిన కాంగ్రెస్, సిపిఐ పార్టీలు బలపరిచిన అభ్యర్థి పూజారి సామ్రాజ్యం. ఈ సందర్భంగా ఆమె మాట్లాడుతూ, మేజర్ పంచాయతీలో ప్రజలు అనేక సమస్యలతో ఇబ్బందులకు గురవుతున్నారని, నేను రాజకీయాలకి కొత్త కావచ్చు కానీ అందరి సహకారంతో అన్ని వర్గాల ప్రజలను కలుపుకుపోయి మేజర్ పంచాయతీని ఉత్తమ పంచాయతీగా తీర్చిదిద్దుతానని, కావున మీ అమూల్యమైన ఓటు పర్సు గుర్తుపై వేసి అత్యధిక మెజార్టీతో గెలిపించాలని ఆమె ప్రజలను కోరుచున్నారు. చర్ల మేజర్ పంచాయతీ సర్పంచ్గా పూజారి సామ్రాజ్యం గారిని బలపరచడం జరిగినది. కాంగ్రెస్ పార్టీ నుంచి పర్సు గుర్తుకి ఓటేసి పూజారి సామ్రాజ్యం గారిని గెలిపించగలరని కోరుచున్నాము. నా పేరు పూజారి సామ్రాజ్యం. చర్ల మేజర్ పంచాయతీ అభ్యర్థిగా పోటీ చేస్తున్నాను. మీ అమూల్యమైన ఓటు వేసి గెలిపించగలరు.